공연 공연 요새 공연이 별로 없는데 이런 기회가 있어서 보러 와서 너무 기분 좋습니다. 지금 하고 있는 그 모습들을 같이 즐기고 싶은 마음이 솔직히 너무 감동적이에요. 되게 상상치도 못하게 선물을 받은 것 같아서 저도 너무 기대되고 빨리 보고 싶어요. 이렇게 보게 돼서 엄청 행복해요. 너무 기대돼요. 너무 신나요. 너무 기대됩니다. 오늘 공연 잘 보겠습니다. 오늘 공연 잘 보겠습니다. 감사합니다. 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 감사합니다.